석류 추출물의 놀라운 효능에 대해 궁금하셨나요? 소스내추럴스 석류 추출물 타블렛은 자연이 선사하는 강력한 항산화 성분을 간편하게 섭취할 수 있는 제품입니다. 500mg의 풍부한 석류 추출물이 피부 건강과 면역력 강화에 도움을 주며 글루텐 프리와 무설탕으로 누구나 부담 없이 즐기실 수 있어요. 건강을 챙기면서도 맛과 편리함을 동시에 누리고 싶다면 이 제품이 딱입니다. 자연의 힘을 담은 석류의 영양을 매일 간편하게 경험하세요. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.